ค่ะ สวัสดีค่ะพี่น้อง กะแล้วแต่เจี๊ยบเบิดสู่ผู้สู่คนเนาะค่ะพี่น้อง ก่อนอื่นกะขอน้อมอนุโมทนาสาธุเนาะค่ะ ในทุกๆบุญที่เจี๊ยบได้เดินทางไปเฮ็ดมา ขอให้ไปหนุนดวง เปิดโชคเปิดลาภให้พี่น้อง FC พี่น้องเบิดสู่ผู้สู่คนค่ะ ที่เห็นคลิป ณ ตอนนี้ค่ะพี่น้อง อนุโมทนาสาธุค่ะพี่น้อง สาธุ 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 มื้อเช้ากะได้ไปทำบุญเนาะค่ะ อยู่วัดถ้ำสาลิกาเนาะค่ะ สถานที่ที่หลวงปู่มั่นเนาะค่ะ ได้บรรลุธรรมเนาะค่ะพี่น้อง ตอนนี้เจี๊ยบกะเดินทางมาถึงเนาะค่ะ วัดเขานางบวชเนาะค่ะพี่น้อง สถานที่ที่ให้โชคลาภเนาะค่ะ งวดที่แล้วเจี๊ยบกะได้โชคลาภจากท่านแม่อรพิมเนาะค่ะ เจี๊ยบขอท่านแม่อรพิมไว้สามงวดติดเนาะค่ะพี่น้อง งวดนี้จะเป็นงวดที่สาม งวดสุดท้ายเนาะค่ะ เพราะว่าได้มาสองงวดติดแล้วเนาะค่ะพี่น้อง 36 แล้วกะงวดล่าสุดคือแม่นแฮงเนาะค่ะพี่น้อง กะ 87 78 เนาะค่ะ ตามสัจจาวาจาค่ะพี่น้อง ถ้าเจี๊ยบมีโชคมีลาภ เจี๊ยบจะกลับมาทำบุญเนาะค่ะ สร้างโบสถ์เนาะค่ะพี่น้อง ตามกำลังทรัพย์ของเฮาที่ได้มา แล้วกะถวายชุดไทยท่านแม่เนาะค่ะพี่น้อง ตอนนี้กะอยู่วัดเนาะค่ะพี่น้อง เบิ่งลาดเลาอยู่ กำลังแนมเบิ่งลาดเลาอยู่ เพราะว่าตอนนี้ทางวัดเพิ่นกะทำความสะอาดเนาะค่ะพี่น้อง เพราะว่าเพิ่นจะมีงานประจำปี เดี๋ยวจะไปเป็นประธาน เป็นอันนี้ให้เพิ่นอยู่เนาะค่ะพี่น้อง คล้ายๆว่าอันเจ้าภาพประธานอิหยังก็ งานประจำปีเนาะค่ะพี่น้อง เดี๋ยวจะลองไปสอบถามเบิ่งเนาะค่ะ ทำบุญกะทำตามกำลังเนาะค่ะ บางคนเนาะค่ะพี่น้อง บ่ต้องห่วงเด้อ ข้อยบ่ไปขอเงินเจ้าดอก ข้อยถืกเลขหลายอยู่ บางคนก่อนมื้อหวยออกอะ ขอแนวทางข้อย ข้อยกะส่งให้เนาะค่ะพี่น้อง บัดมื้อหวยออก บัดมื้อหวยออกบอกว่าถืกเลขแล้วกะถืกหลาย บัดพอหลังหวยออกผ่านไปได้แค่มื้อสองมื้อก็ว่าบ่ถืก บ่ได้ซื้อใต้ดินเนาะค่ะพี่น้อง หรือว่าใดๆก็ตามแต่เนาะค่ะพี่น้อง ซื้อบนดินหรือว่าใต้ดินอิหยังของเจ้าก็ตามแต่ เจ้าว่าบ่ได้ซื้อ คือแบบใจเจ้านี่สุดยอดแฮงค่ะพี่น้อง แต่ก็บ่เป็นหยังเนาะค่ะ ข้อยเชื่อว่าเจ้ามาเบิ่งคลิปข้อยตอนนี้อยู่ บ่เป็นหยังเนาะค่ะ งวดนี้เนาะค่ะ วันที่ 16 เมษาพิเศษกว่าทุกงวดอยู่แล้วค่ะ เพราะว่าท่านแม่อรพิมกะให้แน่นอนค่ะ เจี๊ยบเชื่อ เจี๊ยบศรัทธา แล้วกะวัดเลขธรรมกิจเนาะค่ะ บารมีหลวงปู่เพื่อนเนาะค่ะพี่น้อง บารมีหลวงปู่เพื่อน องค์เทพเทวาสิ่งศักดิ์สิทธิ์ที่เพิ่นอยู่โบสถ์เก่า โดยเฉพาะแม่นางตะเคียนเนาะค่ะพี่น้อง แล้วกะหลวงปู่เพื่อนนี่ให้เจี๊ยบอยู่แล้วค่ะ งวดที่แล้ว 87 ตรงๆเนาะค่ะ บ่ได้ย้านหยังดอกค่ะ ผู้ใดที่บ่รักษาสัจจะ ผู้ใดที่มันตั๋วข้อย ผู้ใดที่มันตั๋วข้อย ผู้ใดที่บ่รักษาสัจจะกับข้อย มันบ่ได้รับการซ่อยเหลือจากข้อยอีกอย่างแน่นอนเนาะค่ะ ซ่อยให้มันวิดหนี้วิดสิน ซ่อยให้มันมีเงิน แต่บ่ฮู้จักบุญคุณของข้อย ข้อยบ่ซ่อยดอกค่ะพี่น้อง ข้อยพอแค่นี้ ให้ข้อยไปซ่อยคนอื่นเถอะ ตั๋วหน้าตั๋วหลัง ถืกเลข ถืกปานใดก็ว่าแต่บ่ถืก ถืกเลขหลายปานใดก็ว่าถืกน้อยๆ ยิบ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  คนซื่อเจี๊ยบค่ะ แต่ปีใหม่มาแนวทางรัฐบาลน่ะ ถามพี่น้อง FC ที่เพิ่นติดตามข้อยได้เลย ตั้งแต่ปีใหม่มาแนวทางรัฐบาล ข้อยบ่ทันหลุดจักงวด แม้แต่งวดเดียวบ่ทันหลุด แต่ปีใหม่มา ตั้งแต่ข้อยลงไปเผาพ่อข้อยอะ เว้าลิ้นพันกันแน่ ขอโทษขออภัยพี่น้อง ตั้งแต่ข้อยลงไปเผาพ่อข้อยอะ ข้อยบ่ทันหลุดจักงวดดอก ปีที่แล้วอะ ผู้ใดติดตามข้อย เพิ่นฮู้ดี ปีที่แล้วบ่ต้องนับดอก มันแบบยิ่งกว่าบั้งไฟล้านอีก ดวงข้อยนี่พุ่งยิ่งกว่าบั้งไฟล้านอีก บั้งไฟ บั้งไฟ เว้าบ่ต้อง เดี๋ยวแม่นหยัง ศูนย์แต่มื้อเช้าเนาะค่ะพี่น้อง รอบที่แล้วทักมาขอแนวทางให้ ถืกปานใดก็ว่าแต่บ่ถืก ได้ปานใดก็ว่าแต่ได้น้อยๆ กู นี่ล่ะคือความโลภของมนุษย์ ข้อยบ่ต้องออกสื่อ แต่ว่ามันฮู้อยู่ดอกว่าเป็นไผ ขนาดตัวข้อยยังบ่รู้เลยพี่น้อง ว่าข้อยสิซื้อเลขหยัง เพราะว่างวดนี้ข้อยจะกลับบ้าน ไปขอพรท่านปู่องค์ดำนาคราช ข้อยสิเอาจังๆ เอาแขนๆเลย ข้อยสิเอาหนักกว่า 87 งวดเมื่อกี้อีก งวดนี้ ข้อยมั่นใจ ข้อยมั่นใจในบุญบารมีที่ข้อยเฮ็ดข้อยสร้างมาเป็นระยะเวลา 10 กว่าปีเนี่ย บ่แม่นว่าเพิ่งมาเฮ็ดเด้อค่ะพี่น้อง ผู้ใดที่อยู่รอบข้างข้อย เพิ่นฮู้ดี ข้อยเฮ็ดมานี่เป็น 10 ปีแล้วค่ะ 10 กว่าปีแล้วค่ะ ที่เดินสายทำบุญ ตั้งแต่กี้ข้อยบ่ได้ถืกเลขหลายปานนี้ คือแบบจังหวะและเวลาเนาะค่ะพี่น้อง มันอยู่ที่จังหวะและเวลา เมื่อบุญกุศลที่เฮาเฮ็ด เฮาสร้างสะสมมาเป็นเวลา 10 กว่าปีเนี่ย เมื่อมันถึงเวลาเฮาก็ได้แบบบ่คิดเนาะค่ะพี่น้อง บางเทื่อได้โชคลาภไป ก็ทำบุญแหน่เนาะค่ะพี่น้อง บางคนก็ได้โชคลาภไป พอเจี๊ยบบอกบุญไป ก็บ่ซ่อยใส่ซองข้อยแหน่ 5 บาท 10 บาท ใจดำแหน่ ใจดำคัก ใจดำแน่ ใจดำคัก บ่เฮ็ดก็บ่ว่าดอกค่ะพี่น้อง ถืกเลขคู่งวด คนที่ถืกเลขแทบทุกงวด เขาก็ย่อมมีเงินพอสมควรอยู่แล้วล่ะค่ะ เดี๋ยวเว้าก็สิหาว่าข้อยคุยอีก ข้อยบ่ได้คุยดอก อันนี้คือเรื่องจริง เว้าให้ฟังนี่ล่ะพี่น้อง บ่แม่นว่าบ่อยากให้ดอก แนวทางก็ให้เรื่อยๆ นั่นล่ะพี่น้อง แล้วแต่วาระ แล้วแต่โอกาส บางงวดก็ให้ บางงวดก็บ่ได้ให้เนาะค่ะพี่น้อง เอาอันนั้นก่อน ขึ้นก่อน มันคือมืดตื้อๆ แท้กล้อง ซื้อมาหยังตั้ง 60,000 โทรศัพท์ ไปกินข้าวมา ติดปากติดคอพี่น้องเอ้ย นี่ล่ะชีวิตข้อย มื้อนี้ก็มาผู้เดียวค่ะ บ่ได้มีไผมานำค่ะ มื้อนี้ก็เดินสายทำบุญผู้เดียว ขับรถตั้งแต่ชลบุรีเนาะค่ะ มาจังหวัดนครนายก แล้วก็ทำบุญตามวัดต่างๆ ถ้าใจมันบ่มัก ใจมันบ่เป็นบุญกุศลอีหลี มันบ่มาขนาดนี้ดอกพี่น้อง ข้อยแนมเบิ่งอยู่ ข้อยสิมีหมู่ขึ้นไปแล้ว กลุ่มนั้นล่ะสิได้โชคลาภนำข้อย กลุ่มที่ย่างขึ้นไปนี่ ได้โชคนำข้อยแน่นอน เดี๋ยวขึ้นไปถวายชุดไทย แล้วก็ไปทำบุญสร้างโบสถ์เนาะค่ะ แล้วก็เป็นประธานเจ้าภาพก่อนเนาะค่ะพี่น้อง ประมาณนั้นล่ะพี่น้อง เดี๋ยวไปถามเบิ่งก่อน